벤나가 없어. 맞네. 렌나가 없네. 하민이가 어쩔 수 없어. 어쩔 수 없어. 실례합니다. 와, 진짜 많다. 상다리 부러진다. 많죠? 석천호수. 거기에 그거 풍선 해놨대요. 그러니까. 메타몽? 아닌가? 작년인가 재작년인가 피카츄 해줬던 걸로 같아. 응. 곰? 미라클라? 젤리? 젤리. 그 전에가 오리떡이었고. 맞아. 러버덕? 러버덕. 러버덕? 목이 갔어요. 감기가 오다가 말아가지고. 아니, 그 느낌이, 나 감기가 올 것 같았는데 갔어. 근데 목은 남아있어. 약 먹었는데 감기 돌아오질 않네요. 이버스콘. 이버스콘 왔다리. 텔레토비 노래 기억나는 사람? 안 돼! 뭐야. 너 왜 쓰러지니? 오메! 다시 가라고? 아이스 아메리카노 2잔 주세요. 담비 나왔다. 단체입니다. 네, 스트레스볼. 따라라란따. 눈이 어딨어요? 땡거 재활용해야지. 나 바로 원투만에 예준이 나. 와, 대박. Hey baby, all I want is to be loved by you. But you would never take me as I am, it's true. 소중한 우리 사이가 멀어질까봐 잘 보고 올게. 마음처럼 뭐라고 하면 날 떠나버릴까봐 나를 믿어 땡겼다는 나 그렇게라도 나랑 있는 게 난 좋아 잠든데도 한계가 있어 이제는 더 이상 못 참겠다는 말야 그러니까 널 좀 똑바로 봐봐 진심
우리 하늘 씨부터 네. 인사 한번 드려볼까요? 오늘 씨부터 하는 게 낫지 않을까요? 오늘 씨부터 할까요? 오늘 씨부터 네. 할까요? 네. 알겠습니다. 안녕하세요. 플레이브의 멋진 늑대 은호입니다. 야. 안녕하세요. 플레이브의 노란머리 한가합니다. 안녕하세요. 예준입니다. 안녕하세요. 하비입니다. 안녕하세요. 하비입니다. 야, 끈질었어요. 자, 지금 정말 많은 팬분들께서 2026 네? 왜요? 위버스 위버스 페스티벌에 와주셨는데요. 이렇게 있습니다. 정말 많이 반겨주셔서 정말 감사하다는 말씀 꼭 드리고 싶습니다. 감사합니다. 감사합니다. 자, 또 온라인 라이브 스트리밍으로도 지금 전 세계 팬분들께서 저희를 환영해주고 계시거든요. 자, 영어로 인사해보겠습니다. Hello, welcome. Nice to meet you. 자, let's have fun today. 좋습니다. 또 이렇게 또 우리 바쁘 씨가 또 네네네네. 일본어도 잘하시잖아요. 아니, 일본어 해볼게요. 네. そして皆さんにお会いできて本当に嬉しいです。今日は一緒に忘れられない思い出を一緒に作りましょう。 자, 저희가 이번에 대시에 이어서 노세베지까지 강렬하게 좀 시작을 해봤는데 열기가 더 뜨거워졌나요? 근데 대답 잘하더라고요. 잘하더라고요. 다시 한 번 더 크게. 네, 좋아요. 열기가 더 뜨거워졌나요? 자, 그리고 또 앞에 말씀드린 것처럼 네. 버스 페스티벌에 저희가 두 번째 출연. 맞아요. 두 번째. 이 정도면 저희 뭐 가족이라고 뭐 되지 않나요? 가족이에요. 당연히 패밀리 이상이죠. 네, 가족 그 이상으로 이미 이렇게 친해졌다고 볼 수가 있겠습니다. 네. 좋습니다. 자, 그렇다면 은호 씨가 지금 이 느낌을 몸으로 한번 기합이 좋아요. 네. 또 지금 이곳이 저에게 아주 의미가 있는 장소입니다. 그렇죠. 멤버들 기억나나요? 그걸 또 의미가 있어요? 네. 모르시는 거예요? 이건 뭐죠? 알려드리겠습니다. 네. 여기가 바로 아시아 투어의 포문을 열었던 장소입니다. 그날 이 자리를 꽉 채워준 우리 팬리들의 모습이 아직 잊을 수가 없는데요. 오늘도 역시 많은 팬분들이 이곳을 꽉 채워준 모습이니까 심장이 막 네. 그런 의미로 다음 무대는 이 곡을 준비했는데요. 오늘 다 보여줄 거예요. 이 곡은 우리 노아 씨가 눈빛으로 스포 담아서 한번 표현해 주시죠. 눈빛 스포요. 네. 눈빛 스포 오케이. 눈빛 스포 하겠습니다. 소름 돋다. 그거는 무대로 보여줘. 무대. 자, 그러면 천만함의 떨림과 설렘을 담은 곡입니다. 혹시 아신다면 함께 불러주세요. 불러주세요.
자, 외우의 그리고 그런 것 같다까지 두 곡 함께 했습니다. 야. 자, 멤버들. 네. 오늘 위코페 어떠셨나요? 일단은 네. 코스모스 두 번째잖아요. 맞아요. 두 번째라 그런지 열정이 더 넘쳐. 그리고 두 배로 예뻐진 것 같아요. 세 번째부터 세 배. 우리 어른만큼 또 이뻐지시네요. 그렇죠. 예. 그렇기 때문에 계속 와야겠죠? 그렇죠. 저는 뭐 약간 가족 잔치를 끝낸 느낌이에요. 가족잔치요? 가족이니까요. 가족이니까요. 저는 그래요. 약간 좀 항상 이렇게 고민할 때마다 잊지 못할 그런 하루의 추억이 생긴 것 같아가지고 너무 행복합니다. 오늘 잘 놀다 갑니다. 나이스! 네. 마지막 한 곡만은 몇 곡 듣고 있죠? 아쉽지만 마지막 한 곡이 남았습니다. 괜찮을까요? 잘 모르겠어요. 또 있잖아요. 몇곡 정하고 싶은데. 나는 또 있는 거 얘기했어요. 근데 이제 저희가 저희 공연 말고도 네. 또 준비한 아주 특별한 무대도 있잖아요. 네, 위버스콘 페스티벌의 시그니처 무대인 트리뷰트 스테이지의 주인공이죠. 비 선배님의 무대에 너무 영광스럽게도 선배님의 노래를 부르게 되었습니다. 네, 맞습니다. 저희가 너무 좋아하는 그 노래를 여러분들도 정말 좋아하실 것 같은데요. 다시 조금만. 좋습니다. 자, 오늘 함께 즐겨주셔서 너무 감사드리고요. 자, 앞으로도 멋진 무대, 좋은 음악 보여드리는 그런 플레이브 되도록 하겠습니다. 네, 그럼 우리 영화 들려드리면서 너와 나뿐이야. 끝나지 않는 이야기는 계속돼. 우리의 영화를 시작해. 처음엔 사랑에 빠져. 너란 존재를 알게 된 건 너 정말 lucky me. 비슷한 모습에 운명이란 말을 믿어줘. 마침내 시작된 우리 이야기를 써내려가. 다 같이. 너란 영화 띄워줄게 highlight. 너의 영화 띄워줄래 마지막 별의 영화가 된다고. 끝이 아닐 거라고. 내 영화 주인공은 너야. 내 영화 속에 너가 막이 내리고 빛들이 쏟아질 거야. 밤 속에 너와 나 Feel like a Hollywood star. 이시에는 not dead. 내 가꾸어 내 앞에서 right here 지켜봐줘. 한 걸음 우리 손잡고 같이 걷자. 두 걸음 아름다운 밤을 지새자. What a beautiful night. 모두 보고 싶어. 너를 사랑할게. I'm in love 띄워줄게 highlight 띄워줄래 마지막 별의 영화가 끝나고 끝이 아닐 거라고. 내 영화 주인공은 너야. 내 영화 속에 너는 빛나. 막이 내리고 불빛들이 쏟아질 거야. 걸어가줄래 진실
This is play. 말하고 그러고 있니 도대체 무슨 말이겠는 말 못하니 말을 하면 목숨 내게 그만 울어버려 느껴봐 못하지만 이러면 그게 사실이라면 그래 차라리 말을 하지마 그러면 내가 알아서 알아들을 테니 살짝 웃으며 돌아서 줄 테니 네가 나의 곁을 떠나 다른 사람에게로 간다면 네가 떠난다면 내 곁에 있는 것보다 다른 사람의 품이 좋다면 네가 좋다면 더 좋은 네 안녕이란 말 대신 작은 미소 하나만 주면 그래 너는 그냥 그런데 break down. 아니 표정을 어떻게 그렇게 할 수가 있지? 목이 갔어. 봤어요. 목 갔어. 진짜 저도 약간 목 찢어지는 느낌 났어. 나 지금도 계속 얘기하다 목 찢어지는 것 같아요. 네, 영상은 찍었지만 절대 어디 올릴 수 없는 절대. 맞아, 내 목소리. 내가 절규하고 있어. 중간에 또 손 떨려서 이러면서 막 찍고. 저 중간에 계속 응원법 틀리고 우리 영화 목소리 나간 상태에서 불러가지고 흘리고 픽살이 나고. 픽살이 나고. 네, 옆에 잘 나왔다. 잘 나왔다. 이 기억이 없어가지고. 들린다. 근데 음향은 우리가 더 낫다. 우리 콘서트가 훨씬 낫다. 저 옷이 나올 줄 몰랐어. 이거 색깔로 우리 할 줄 꿈에는 몰랐어. 정말. 이거를 갖다가. 아니 난 우리 영화를 할 줄은 몰랐어. 아까 맞아. 스포를 봐가지고. 이미 봐가지고. 저도 잠깐 제 옆 사람들이 계속 이게 트위터 검색하는 TCT를 보는 거예요. 그래서 아 있구나. 그래서 저도 데이터 잠깐 찾았을 때 봤는데 웬디 다음이래. 지금 웬디야. 어머? 혹시 물 있는 사람 없어요? 제가 물을 비워드릴게요. 아 감사합니다. 다는 비우지 말고. 한 모금 남겨줘요. 알겠습니다. 한 모금 남겨드리겠습니다. 은호가 기 살았다고 해서 더 감동이래. 은호가 기 살았대요? 진짜? 리버스에 애들이 예준이가 풀린 목소리 왜 이렇게 예쁘고 뭐 많이 왔냐 다 들렸나? 은호가 완전 기 살았다고. 아유, 우리가 주제 바가지지. 미안한데 진짜 목소리가 나가. 아니 다 보였나? 아니 어떻게 보였을까? 너무 궁금하다. 그리고 봉구는 유아
요화정을 먹는데 좋겠네. 그 요화정 나도 먹고 싶다. 토핑 추가를 아직 너무 많이 해. 아, 저 토핑 추가를 너무 많이 해가지고 토핑이 따로 왔었어. 손이 다 나왔대. 맞아. 지금 너무 많이 해가지고. 나 요즘에 버블 하나도 안 밀려. 진짜요? 와. 저 그래도 한 반은 읽었고 안 되겠더라고. 우리 막내랑 봉구 빼고는 어떻게 읽었는데 막내가 지금 270 몇 개가 밀려. 대박이다. 굉장히 많이 줄인 거예요. 괜찮아요. 너무 나와. 아, 그렇지. 해주시는 거 받도록 하겠습니다. 자, 다 같이 수고하셨습니다.